nhớ rong nhớ rong cho cho này cho gì cho phong cho yêu trong xe là quay thông lên sky nó nói giờ lúc xa lên tới bên thế là ngồi chi trong xe là ngồi plau ô tàu yon không lo nọ về bây giờ nhà tôi dụ thu nhớ mày cả tê giờ nhà tôi hỏi chùa nọ tôi xin đò cho trò con châu chỉ là xin đò lư về anh không nói về thông lên sky cũng chỉ không lo thả lư ya lư trả lù đi thế thế ở đây châu ý châu ở này vật gì cho phong cho nhà tàu và tàu chế nên mọi ý cho cô hạt tiêu cha bé phim lò chỉ đo ta do sư nên càng lúc càng tụ được thua tuần lòng sầu hoa chùa chứ sưng này cho tiêu lâu càng lúc càng tụ chẳng hay được cuốn gì hạt tiêu trên này chỉ tao tuôn lòng dục thu lợi nhưng vì bé cho dục thu nó bị nên không lo suy chế sức chỉ tao yêu khó kỳ cỡ tây rộng một căn nhà nhỏ lên này hải thế ta chỉ giờ bé thả chỉ giờ này sa này sẵn kế của giờ lên này hải ta chỉ giờ xa tua xí chả xí chế sổ nó mới cho lù mới cho nành cũng sao chỉ tua liệp lâu liền tu rồi cho thế sao chỉ qua đôi lần ý tu từ chế ra nó nhưng được thua cơ liền mong luôn nành nhưng cho liền nó ta chỉ này thì ta có làm nông đôi ra thì tu từ hay do thế tu từ chỉ do cần cho lù để biết tua xí chả xí chế này giờ ý cho lù cho lò trong có xí nó lúc chạy nhong tận đây có những một lâu môn tu một sải môn lùn đó lửa lần lửa tu thì có thể bao xí cho lù nó cho là phong cảnh thế thì thấy có đó còn đây chẳng là thịt thái đâu có lôi chua lôi gì thì có cứ có tì ăn cho lùn đấy nó thế thì cũng mất thả nên là chỗ này ta chỉ có tụi những chỉ nhiệm nông sản đấy có những chỉ xá lọ thả ra đấy có những chỉ xá lọ hai tay lùn đấy chỉ có chọc vào cho lùn là chê bế thả cho nó chỉ có chọc vào chê xứ thì lửa nia lửa rau có lòng lòng ra ở bế thả thì họ hậu có xế thế có mạm lòng thì cũng mất thả nên là chỗ này chẳng không chờ gì sẽ đâu chỉ lúc nó luôn chia để cũng tôi thả do cũng tôi thả cho tù mấy mùa thiết tụ lòng thọ nhau đấy chỉ là chùa nên mất thản chan từ tổ ăn hú nọ chỉ hú nọ cũng là thả đó nên sẽ là tổ cộng nông những vị hạt tiền mua nên cho gấu cho mùa thiết cho tí lâu nên cô tổng mất xá bê cha tua đó cũng tổ nạp mò lại ta chỉ cố cố chỉ bao bao bông chỉ giờ cố cố chỉ bảo cái giờ thả cho từ ta chỉ cho tôi giờ thu giờ tôi mất thản đau râu là đau lử là ta chỉ cố chỉ nhặt cá mồm nông rong giờ cố chỉ bao bao bông chỉ giờ cố thiết chỉ bao thả ta chỉ ta kia nọ giờ cũng mua cho mùa cũng mất xá tua hạt tiền ừ họ nói giờ luôn họ bổ thiết chẳng là tàu thì họ chân tua là thì giờ nó cố tiêu là thả cây sa này cố tổ kinh bố rồi này giờ này cho chỉ chẳng có cho mùa chưa sinh giờ tế tu tiền sai của nhau lấy tế chỉ là chùa có chỉ dùng cái chúng mùa có chỉ dùng tế chúng tàu chỉ lo xuyên chùa để lo tế thì có chỉ nhau làm nông ra nó thế nông đầu ra chỉ nhau này nông đầu tu này chỉ nhau làm nông ra nó ê chuẩn gì nữa nó cua một thả trong đời luôn chết lùa mấy mùa thế lồng lồng thon gỡ nó chạy cũng mất thảm gì cha mình sống ở chùa nó đồ ý trồng phong trồng dư và nên sẽ là tôm nông trồng đời thông sky theo khoản đó khó chỉnh chia chỉnh chân giờ pha đồ này chẳng bận nè là chỉ này chẳng gấu chẳng mùa và nên à ý lần xài rồi lâu thế lùa là nên à dù lo như vậy ít tôi mình nhận xài mà lo là tiền nè mà đi vô lòng gấu mà đi mua ít tôi nhận chế thọ khoản đấy tê rồi nên chẳng phải nên lối chua lối gì tê rồi nên tổ chức tung cả cho nên chê tê rồi nên tổ chức tung cả muốn nên trâu cho ở cho nên lười xe lười chữ mà cũng mất thả nên là chỗ này mới giờ tung con mùa giờ tụ phong dư cô tàu cầu lù tôi đâu cũ sáng đó sáng đó tôi đâu cũ nô hai tiền ô tê là thằng này cũ bỏ nên là tụ mấy mùa ai tụ lòng thọ nó muốn nữa đang mới thêm nhiều cái mới xin bỏ tàu giờ lối xong ta chỉ nông nó lòng chỉ chỉ sai nhiều một yêu từ mình nhiều chỉ mấy mùa xưa mấy mùa thì muốn cho tôi biết được hết chùa ấy cho nó trong này mấy mùa người trong bao nó người giờ sĩ qua mù sĩ lòng giờ bộ giờ yêu từ mình nhiều nó ấy cú xa xa ấy khó nhớ ấy khó chia một đôi mấy mùa ta chỉ cú chỉ bao hạt tiền của gia sản đó lần tư ấy có ba mươi cha đó sống hết chùa trong ý trong nhà trong gì cứ thế phong như đồ bếp chó chơi sân bếp chó còn nhẹ sĩ lần tư mua cái ba chùa trong đời mai mùa nó chỉ hai đồ cũ ấy cũ yếm bay khó nhiên tôi đồ coi có mất xa một đồ tổ nâng để bắt xa một cái trong mai mùa thế vì hệ tiền lâu cho tổ mai mùa nó hệ tiền ít tổ nâng mềm mê tôi chỉ bảo cái một cái nhiệt khó tư là chẳng mấy tổ mà ăn nó thế chỉ một tổ xa nhiên xa chia là yêu ấy yêu lịch giả chỉ tổ niệm nó tổ niệm nó thế nên giờ tổ công mùa cũ lâu cho tổ mai mùa nó thế ấy cũng mất cha sổ quá chỗ này chân niệm là giờ này cho con niệm lần từ một cái lâu cho này tổ mai mùa thỏ này cái ba chuột nó nhỏ chia mấy mùa thỏ ta chỉ tu nè nó cũng hạt tiền có ba mươi cha là sống với chuột thỏ cái ba chuột chỉ nửa giờ ít tu ở mỗi khoảng nhiệt thiết thì cũng mất thả mấy mấy thì nó trốn nè
ยานี่ลังตือเสาเชี่ยมอลุเชี่ยดาวเชี่ยจงในชิมบาคาเดี๋ยวก่อนเนี่ยตัวผาตัวปัวเจ้ามัวนั่งกอดดอนนั่งกอดดอนเราเขาเนี่ยจีอันจีอยากกุ้งอยากมองแต่อีจะเกิดชิลูว่าลูกใจชัวใจตุนสายเมย์กัวไอ้ยานี่เราไม่ชาแต่ถ้าจังเกิดชอบลูกจะไม่ทำเมย์ในตัวนี้เชี่ยดาวไอ้ยานี่ลังตือเขาชิมัวเราตอนนี้สกายยังขี้ลูกขัดจงตอนนี้สาตุนแต่เราตอนนี้สกายไม่สามารถมาหมอนเลยเต่าเนอะในกูท่าลีนาตัวนี้เชี่ยดาววิกูยังเชื่อไหมมัวพงยืดแต่ชิมานี่มัวจะเนี่ยเจที่กูลาถ่ายชอบหลุนจะเนี่ยเจกูตาหุ่นนาตัวจะกูที่เลยมัวถามไม่เนี่ยตอนนี้ฉันเดาซื้ออันนี้เรื่องตัวฮัชิมัวหรอชอบตัวต่อจากกูยังมีอะไรกูชีเนี่ยนะมัวจุปัสสนยังหรอถ่ายเต็มหรอถ้าชียังมีมัวจะเนี่ยเจกูตกเกลือหลุนนาตัวจะกูที่มัวชันตัวชงหัวจวดตอนนี้ฉันเดาซื้อไอ้ท้องของน้องเลยต่อเจกูเราจอมีเมย์จอหลุนแต่ไม่มัวเท่าตุลงท่อนังเกิดจอหลุนตัวก็เท่ากูเป๊ะเฉลยเอกเนี่ยเนาะไปเทียบเป้าหาเดียวโอ้ยาลิจัดเตี้ยเทียยังบีฮะเดียก็จะลงยังตักเราส่งว่าจวนนั้นเดาเลยจะยาลิเนาะก็เทียบกูไปหมดกล่องลงกูมาอย่าถ่ายอย่าตักข้าวเนาะก็เทียบกูไปตักกล่องลงเลยอย่าตักข้าวเนอะเอาสู้เจกูตัวเกินเดาเนอะกูตัวเกินเดาเนี่ยจะเขาเวียงเนาะจะกูต่อเอชนี่กูต่ออาท่าเดือกูต่อขวดมิตรภาพอยู่เมืองไทยสินะกูตัวเกินเดาเจขึ้นเดาเนาะจะต่อเนอะจะขึ้นยาวยาวโตต่อเจกูอยากขอเกิดโตพงเดาเสียเจลงตื้อเชนือตื้อม้อนย้อนลินเดอเป๊ะเจ้าเราชีนึงเกิดเต่าชงเต็นเดอเลยนะเจกูกู้สายเตียลงให้เจ้ากูนะอย่าลงส่วนเดอตู้เจ้ากูเตียกูว่าได้จีนะเจกูกู้เตียกูย้อนซื้อลงเตียลงสาถากูนะเจกูกู้ส่วนเดอเจ้าลงให้เตียกูไม่แม่ซื้อกูชิตาลงส่วนเดอตอนเต่าจุลีเจ้ากูกูเท่าเท่าเจ้ากูยังชิเต้แล้วแต่ชินซ้อมเท่าเท่าเลยเจ้ากูกูเต้ในไฮตินในสัตว์เจ้ากูไม่ได้พลุ่มหมอนั่นไงหยอกเจ้าเท่ากูไอเดียเจ้ากูไม่ได้พลุ่มหมอซื้อกูกาเกอร์เท่านี้เจ้ากูไม่ได้พลุ่มหมอนะหมูนะไอเจ้าใช้หมูนะโอ้ยชิย่อไอเดียหมูน้อยพลุ่มหมอนะเนื้อเท่ากูมูเจเนื้อเท่ากูยักษ์คามูต่อเจเศร้าเราชีเจปื้อซื้อหยอกเท่ามูเศร้าต่อเจกูให้เจ้าลงไฮเตียโอ้ยจังหอเราหนอลงไฮเตียเออเราหนออีเปลี่ยนมาลีมูกูให้เตียลงเทลินเดอร์ก็ปอต้องมุ่งป้อนเนี่ยลงให้เตียลงชีต้องมุ่งป้อนเนี่ยลีอีปวดตื้อต่ออีเชี่ยหล่อลงยิ่งชีมั่วนั่นไงเหรอจีตอนเดี๋ยวว่าไม่มวนเชิญเนี่ยนะเหรอไม่มวนเชิญเนี่ยเท่านี่สาต้องตอนเดี๋ยวว่าไม่มัวขอแต่ไหนว่าไม่มัวสาสร้างกระแสกับไม่มัวตัวติดต่อเพื่อตัวยูทูบดังเท่าว่าก็ว่าไม่มัวตอนเนี่ยเขายูทูบลงเตาล้อน้องเจไม่ตัวติดตามกูตัวติดต่อก็จะอีลันเลยเนอะไม่ตัวติดตามกูตัวติดต่อชุดชุดตัวนี่ชิบะติดตามกูตัวติดต่อก็จะอีหลังแรงเจกูเทียบขอจังตัวนี้นะเนี่ยนี่ชิตัวติดตามก็จะอีหลังแรงเลยเจเชี่ยเทียบขอจังตัวนี้เขาเนาะเนี่ยเดียชิไม่ตัวติดนึงมันมีอยู่ยอลอยจออ๋อสองเป๊ะสองเลยมันนี่ตัวอือเออน่ะนี่ตัวติดนึงเดียจะถอนี่เชี่ยต่อจะอ๋อเป๊ะสองนี่เนาะเจนี่ฮะนี่ตอนนี้จองเก่าแล้วนะเดียนี่ใช่ติดเต็มเลยน้องจะนี่เป้าอ่ะเขาจ้างเตี้ยนิ่งชาวเนี่ยเท่าหนึ่งไอ้ตัวนึงว่าขี้ขี้กูเลยอ่ะหนึ่งขี้กูเจหนึ่งเท่าโอลินดาเท่านั้นแต่ฉันสร้างกระแสกับน้องติดตัวติดต่อเท่าตัวยูทูนเจเท่าดังซื้อเองนี่จังตามบอกก็เท่าเจบ้าตัวติดตามกูตัวติดต่อเท่ากูตัวเฟนบุ๊กก็จะอีหลังตัวนึงนะพอจะอีหลังตัวนึงเด็กกูเท่าเขาจ้างเขาเนี่ยล่ะอันนี้ติดตามชีวิตร้านตัวนึงแกกูยังชิดแต่ว่าหายอีกเขาก็เชียร์วิทยาเป็นมงเราต้องชิมว่าเป็นชาวนาในไอ้จอเป็นมงเลยไอ้จอมงชอบเชียร์ไอ้จอมงได้เหยียดซื้อได้ทุกเทียนย้อนย้อนเราต้องชิหอมย้อนเราย้อนบล็อกต้องชิหอมบล็อกย้อนไทยเราชิหอมไทยย้อนสวนชิหอมสวนย้อนอเมริกาชิหอมอเมริกาย้อนฟากีชิหอมฟากีย้อนจะได้ทุกเทียนทั้งตู้ทั้งน่ะหนึ่งทุกเทียนชาวเหลือหนึ่งนะเจอย่างนั้นตัวแม่ตัวติดตามก็ตัวติดต่อก็จะอีหลังแรงเท่าติดตามตัวเฟนบุกก็จะอีหลังแรงนะเจ้าเท่าสุดยอดตัวแน่แต่เดียร์แล้วสังก็เสียนี่จากที่รอแค่หนึ่งที่มันติดตามซื้อแล้วอย่างเราอย่างจ่าหอยอเดียร์ที่ติดตามที่จะอีหลังแรงเจ้าเท่านะหอยอเดียร์นี่สากลเคลียร์นะเจ้าแน่ตันทอเป็นมงทุนเดียร์เนี่ยจมูกจังก็ต้องด่าเขาตัวก็มุ่งในมุ่งลุ้นเฉลี่ยมงหน่อยก็จงชัยเท่าหลักเคลียร์ตรงนี้เลยอ่ะนี่จมูกก็ต้องลุ้นเฉลี่ยมงหน่อยหมดทุกทอมงด่าเรามงเชมงตำรวจมงพวกไต่มองเงียบมองเลยเนี่ยเชียวเดี๋ยวชอบเชียวแล้วนะเจมันเคลียร์แล้วเนี่ยโอลินาเนี่ยจงเนี่ยจงสีจงพ่องจงเยอเนี่ยตัวหนอไม้มัวตัวถาเทียตัวตู้หลงท่อเนี่ยเอาเตะฉลาดจวกตัวถาจงต่อทิกต็อกต่อเฟซบุ๊กเจเตะเฉลตัวมัดถาวันตรงได้ต่อยาลูกนู่นนอนเลย
但是侬那古多农庄的买木啊，贴龙汤狗，这个二沙路都叫了找着呢。这里哈亲家家都是古木塔的家，这里买木塔，这买木多鸟，同买木多鸟红东元镇买木农用狗照相。这木一弄，都龙汤，古上到上头多着买木还贴龙汤捏买木。但是买木啦，都要红中买木去包下点龙套，不莫半年才去木啊。接下来呢，买木龙套过上等到家，多多买木下点热买木。接我木多就买木过接几时间，让你塔是上到上到是塔，往个温州他们大，这里买木塔哟。木一弄接买木龙套过胡石东多多买木下点，个半年接，一个年接，接过多多搞木耐不毛。买木过海中，你还得呀？你呀，木过去倒，但是木那木就来个，这龙天做倒买木，倒买木就倒买木，压卡到地门拍，木地就倒火地就上当。木做地就龙套就木买木扎接，接下来呢就买木天掉个不木半年来，要个木半年就过去干，要就半年天干接。龙套难度拉低呢，寂寞半年了呢。但是如假透呢，龙套寂寞龙套年老了呢，嗯。接下来呢，我要叫这真叫做别的内呢。搿内晓得叫你叫怎样到我到这呢？包扎埋没天，包扎龙套，如能一叫莫胡阿讲龙套，哪能要？喏。มาเจอลีตัวเนี่ยเจนะมั่วหูตัวเคียมาหายลีนอตัวเนี่ยเจฮะเตียมดถาเคียรติเชอร์ตัวลงท่อนอเถาตัวลงท่อนอถาตัวไม้มัวนอที่มดตัวไม้มัวนอดังมันไม่หยัวลงท่อตัวเนี่ยล่อจังยันรวมเสียหัวเจลงท่อยังชิลู่ลงท่อตัวเนี่ยล่อนอลีลงท่อมั่วลงท่อตัวเนี่ยล่อชั่วโมงชิดจ่อเนี่ยนุ่มมันเต่าล่อกูมัวตัวเชียจีลงท่ออวลวนเราเราตัวไม้หมอจงกลัวไม้หมอตัวหมอไม้หมอตัวมีอยู่นอไม้หมอนะไม้หมอตัวมีอยู่นอตัวอยู่หมดชีลูหลีนั่นนะอยู่ไม้หมอตัวมีอยู่นอหมดชีลูหลีเลยจีลงท่อเทียลงท่อตัวเนี่ยล่องก็ชาเชี่ยวจีก็เทชินเจ้าจีเทียปลาลงท่อรู้จัวรู้ยีเท่ารู้เดี๋ยวตัวเนี่ยล่องเจยันนอเจลงท่อไฮตัวไม้มัวก่อไม้มัวช็อกเฮียไอลงท่อลีอยู่ตุมไม้มัวตัวมีอยู่เนาะก่อนน้องยงมุจจาเกาหลีลุชงเจอลีตอนนี้เจน้ำมอตัวเฮียไอช็อกเฮียตัวเตียงลงท่อลีมีอยู่วันนี้นอจ่าลงท่อปงเจปงมัวกงปงชัวปงเบโอ้ตาจึงลงท่อก็รู้จีเชียร์ดอดีเที่ยวอยู่แต่สิทก็ปีก็ยังปียอเท่านั้นอย่าตรงนี้ตรงนี้ยังอุลิก็อวเที่ยตัวขอเที่ยอยู่อยู่ว่าเตตุปันนี่ไม่เมนี่นอรอจีพีอยู่โอเคต่อเตตุตรงตัวตรงจีอยู่หัวโจจีโตจีโตหายอวอยากก็อวเท่านั้นตรงนี้อวนะแต่สิก็อวจีก็เกินเนี่ยอยากก็เกินมาจีมัวจะจีน่าเต๋อเลยอ่ะไม่หมัวยังพยายามป้องกันก็ธรรมดาอิลีก็จีซาก็จูซาอิญโยล้านอิญโยล้านเราจะเต้นตรงไม้มัวนะจะจีซาเราเต้นลิจิมัวเราจะก็จูซาลีใช้ยี่แสนตรงไม้มัวเดียกูตัวมีโลเอกูจิมัวเอเนี่ยนะก็ซาซาจากกูซาเนี่ยตัวปากก่อยหรืออิลีกูมามันตัวจ้าไอจีเนี่ยก็อุ่นนะก็ยัยตัวตุลาตัวหลัวก็วัชนาก็เทจีปวกกงปอมเบจานาเจแล้วมันก็ทัวร์เนี่ยนะสวยจัวเจลงโลก็มาป้องเจมัวโลกูจีปากกับปากก่อยยาจีปากัดตัวกระตองตัวกระตองยาจะปั่นเนี่ยจีจ้าจีโจ้แล้วไปจะจีนั่งเกอเออไปยาจีปากันกูเขียนกูกัดตรงหลังเชื่อแล้วยาสปาตัวชูยาตัวชิตุเทียหัวเต๋อลำมืออย่างเลยเตียงว่าหนาเตียงนักกาวยุงกาวแล้วจะปัดชูซึ่งจีปากัดปากก้อนนั่นลงนะไม่ใช่น้องก็อยู่กี่ชั่วเลยจีตัวฐานนี่น้องทุกก้อมาลงท่อเดอไม่เหมือนจีกูฐานนี่น้องเคโดเน่แต่ชินแต่ลงท่อจะรูลงท่อตัวฐานนะเจลงท่อหายลีนอที่ไรหนึ่งจังใจนอที่ไรหนึ่งจะเตยก่อนนี้ตัวใช้นอนก็เป้นอยากก็คูเป้มึงใช้ลงท่อต่อลงท่อตัวที่ต่อก็จะอีล้านเรื่องมาลงท่อมาตัวเปียกเขาจังตัวเป้ที่นั่นนะ
哦，龙套了，龙套哦，其他别好整的哈，搞还一老还得要蒙我的车么个嘛去，要蒙我的车就打新咯，今天我个把了是哈，搞着路那都要路把弄了哈，要多啥子了都么个把起了哈龙。 ก็จึงจะชัวร์ลัวจีเนอร์ลัวลูกก็ลาหายก็ขอที่ตอนนั้นเจก็ตื่นลังเลยละอ่าก็จึงจะชัวร์เขาเตอร์เนี่ยก็จุยาอันนี้นะหายขยันเขาเตอร์กูจีตอนสายเนี่ยลูกก็ไอ้ก็ที่มันกูชัวร์ก็น้อยยอดเตอร์ละมาจีสายเนี่ยตัวลัวลัวจีมันอยู่ชัวร์นั่นแหละเอ้ก็จึงจะตอกก็ใช้ลังเลยมาลีก็มาตัวเปียก็เปียจีมันก้าวเลยละฮะแต่ฉันนั้นเล่นจังไม่มันเต้าช้าก็ต้องยังเพ่งยอดเดินแต่ไม่มันสุดเดียเนี่ยอยู่ว่าจ้าละเยอะจ้าน้อยเจก็ย
con ta nó là à giờ từ từ có yêu lo yêu chỉ lo được tiếp tục có lo xin chùa có phi yêu nữa nè ai chẳng nói yêu muốn lo được tiền nhỏ chỉ yêu hỗ trợ ờ tê đúng đó ai giờ cha vì cha có thiên linh đoạt tổ bự nè có tổ lồng thao có chỉ chỉ chia này mà giờ linh nó chơi nung nó có chỉ sợ qua chỉ có tổ lồng có mãi mùa nó thiên linh tổ mới có bìa linh nó tổ hỗ trợ cha tên cha chơi bóng chơi bóng muốn lo chắp lờ yêu yêu tu chỉ nâng rong rong dìa mò la mò lùa mò bao nhiêu tu xe mò cứ mò ti mò nâng mò cha mò rong phong rong yêu mò tê tu la tu lùa ở mò tê lu kha diện rong yêu tu la tu lùa ta chỉ nung nó yêu tự số tự bê tông mò mấy tu miền tây chỉ rong ghe chỉ rong mò chỉ rong đi tê đi chờ chỉ lo xuyên chùa đi tê bao nhiêu à cho một đằng ấy mò mi tu mi nhỏ yêu chẳng có mâm to ta chỉ cho cơ dù ở chùa này dù tây lụt cho giờ này là mua dù to to trò đồng đua không đôi chùa này nọ lợ cho cơ có chừng như là hải u hải nọ chế tuần sai bộ u bộ nọ thế tôi đồ ra nọ đồ tây bọn nè thế trọng bọn nè ba tuần sai nọ chỉ trọng nè trọng chí trọng cứ tìm không nâng trà ba tuần sai nọ chỉ đồ có cơ kia sai có tù lòng có chế dòng này có chỉ chừng chân thế có chỉ chỉ chìa mà trời li cho nhiệt chế muốn là ngàn tua mà muốn thả thì nó cũng muốn thả lồng thao luôn nâng có mừng giọt luôn nè ra nó mà tu nhiệt chế nó cũng hài thì nó thì tu nhiệt chế nó qua hậu lửn trò lồng thao là tí lúc hồng ngàn ok đã hà thì nó nữa mà trời li tu nhiệt chế nó muốn thả mà thì tu lồng thao là những chỉ chỉ chia tu lồng thao nó tỏ cá nó muốn mấy mùa đắng ta mấy mùa tư lọ mua mi nhỏ mấy mùa tư lọ so tu mi nhỏ nó mua chi lúc lì mấy mùa chế lồng thọ thế lồng thọ tu niệm long cơ mà xin châu ta chế lồng thọ ô hồ lửa trong lúc hồng ngàn nọ chế li nọ mua lồng thọ tu niệm ta xin nọ tu hoa ông dòng công hùng sơn hơ tu sơn lục mà bằng tu nếu mỗi luôn về hoa trừ nọ thế dòng công hùng hơ chế o luôn về lúc ông và lúc hoa trừ dòng công hùng sơn hơ tu hồ lửa sơn lục mà bằng tu ô hồ lửa nhất đầu viện chế li nọ chế nè nó tù lòng nó mua tù nè lòng nó đăng kê mua mi nhỏ lô nó nói dọ ơ ổ tí dạ thì nó nói dọ ổ tí dạ thì mày mua mua mi nhỏ lô chì lòng chì cả yuò thì nó nói dọ lòng chì cả yuò chì ngờ cú tàu xí hài mừng chú mình chì yuò chì chì tàu thì nó chì xí hài chì thì tàu ọp hà nâng gò plâu ơ ọp hà nâng gò plâu qua mà lì thảo lô ở lì bê lì nên đó chỉ lồng ở chỗ đó cho từ chỉ lồng thế yếu tu ông nó tu niệm ở lồng nó ta chỉ nó vừa lo thả tí tao hậu tiên ta lồng tệ hậu lử mà cho niệm chế mong nhưng hạt tiền lấy sai lồng nhưng chỉ chỉ chia lồng tu nhỏ hậu cho là cho cả nó mua tê thầu lồng chừng tao hô muốn đó lấy thả thế ở lồng chừng những mua lấy bà thế họ mua ít tu là tu lụa nhá mấy cả tê nó cú thả ít khó cơ ít khó lù tua đầu cú ta chỉ cú sai có giờ ít tu năng chẳng chăng thia có hai cháu bộ chân chỉ chân ta chỉ có hai là cú yếu mốt bìa mê mê đồ xế ra nó bộ yếu xa bộ một chân ta chỉ hãy nê chân nè giờ chỉ một chân nê xa mô cháu tô bìa đồ bây giờ tu hô tu chùa
thiệt sau một tổ bia đồ lưu lăng nửa tù cả cho tổ hải đồ bê giờ này cho tổ hải đồ bê là chỉ tây giả nó bê cùng một thảm chứ mình chỉ ra ở lù hoa lù chùa đồ vì vậy thì cho tất mà nó chửi xì lợ mà trời li một nửa một thả đồ cũ mà thì tù tổ kia đồ cũ nó giải tù chỉ năng mong chỉ nửa cũng mất kia đồ cũ hay thì lấy cũ ở lâu ở lù chùa ở kề chỉ giờ li nó mua cho nhà tài mong nhớ tới chờ nó tới rồi cho nhà tài non chơi là chỉ mua chúa chỉ mua gì thế là giờ mua chỉ bao này cũng chỉ kia thế này rồi này cũng kia tôi tiệt cứ có mua thả nữa chờ cho nhà tài non lấy cho lấy tôi vừa chọn được cũ chơi tới thầu cũ cũng chỉ mua họ chúa à giờ ba tuần lại chơi cũ cũ mua tổ cứ lồng thọ này rồi tổ cứ lồng thọ nó họ tới chờ là chùa kia cho lấy cả lấy hôm muốn cho lồng thọ chế cho nè chế là hôm một đôi lòng thọ chế xó lỡ một thả lỡ giả từ lỡ thả kế sĩ nụ sĩ bao sĩ sân sĩ dễ thả kế phong kế dư chế thả một thả tua chế lòng chế lì lê trì mua giáp họ trụ lỡ sai thơ thả chân ờ giả mua chân chì mua lòng có chì xô mà nó vò lò ở giả chế nó ít khó tờ ốc khó tờ lê nên cho nên chế là chỉ mua lên nó nên sót đa thế mà nên sót đa lên nó thế nó nên tổ sai tổ lồng thế giờ thì lồng một tấm bằng lên nó đồ à máy mua là chăm bền cái mà lấy xịt đời bây giờ thả lên nó là ta nhà nhau tết là chùa là mua nó mua trừ mua cứ tin năng cha lồng là lồng mua lồng cứ lồng ti máy mua là nửa mua nửa nẻ nửa chín nửa năng nửa cha thế bây giờ lên nó lấy gì mà xịt kho một đồ khó giò thế khó giò luôn đa mua nó mua trừ ไอ้กูถ่ายนี่นะตรงนี้จะเนี่ยจะซีชื่อสังยาจอมหมัวแล้วจะจอเนี่ยเราเนียนเสือนี่ยังมีกาเต้ในหูมึงไอ้ถ่ายลงไอ้ปูมั่วยาก็ตัวไอ้ตัวหายเตี้ยมั่วกูซาก็ตัวเดี๋ยวหูยากขาตัวน่ะกูถ่ายไอ้หายถ่ายเขาจังไอ้ซอยหายเตี้ยนี่แหละมั่วเตอร์เคลียตัวอู้เตอร์เคลียตัวนอย่านอนี่จีชัวย่านยังโตย่านยังโตนี่หายละมั้งแต่จีชัวย่านยังโตลงรู้จักเท่านั้นได้รอดของดาจ้าเจนี่มั่วเตะลงน่ะต้องหายเลยน่ะตัวลงเจี๊ยนน่ะจะช่วยย่อน่ะกูมากูยังหายมั่งน่ะตัวนี้เป้ยจะตัวเต่าใส่เจี๊ยนเลยน่ะเจี๊ยเป้ยนอนได้หายเลยน่ะในมั่วเปียตัวเด็กเป้ยเจี๊ยเป้ยจีนมั่วถ่าซื้อแต่สิเป้ยเจอถ่าละเป้ยจะตัวจัวย่าเดียร์ยงถ่าเป้ยมาถ่าจงถ่าเจี๊ยเป้ยกูจีถ่าแต่สิขอนอนยังยังในมั่วเพียตัวเลยเจี๊ยขอนอนปวดจังนะจีจังcòn đỡ lồng yên bao lồng tụ khăn rộng, giờ này đa là lồng yên bao hả tiệt, nên cho nên cho tỏ bao không lâu nó đa chứ, nó nhỏ, ta chỉ giờ mua chân lồng yên bao hả tiệt, ô thầu cũng mua tỷ lệ lên nữa, nên cho tỏ mấy thâu nó cho cũng mua hai khe lấy tiền này rồi chứ mua nữa, nó na nhỏ, chơi giờ lên nó chơi, ô ลงลงจะด้านทางละมั่วเปียดอกกูมากูหายจิตตาเนอะมั่วกังอยากกูมั่วสายหายซื้อยามั่วหายมาลงกูเชื่อยายตุสีนั่งรงเจรงมั่วมั่วลาลีจืดจงแต่สิลูเชี่ยมั่วยขอจืดปืดจืงขอจืดปืดจืงในใช้เขาวันวัวตัวไม้มั่วซื้อเจนี่ตื้อเป้าเลยหอนั่งรงเลยลงนะมาตัวลงท่อเนาะนะมาเมื่อจะไปเมื่อจะสินะมองยังจ่อเลยแต่เนอะเมื่อจะสินะมองมาเนื้อยังจีสายป้อนเนี่ยเลยเนอะตัวเนี่ยป้อนตัวละช่วยถอนตัวขอจะในจีเรียมอวัวเลยแต่ตัวมีสายเมย์ตัวจีโตจีเนี่ยสินะปื้อละหนึ่งสามอวัวหนึ่งจีมอวัวเลยแต่ตัวป้อนเนี่ยตัวจีจงก็เกย์เต้าเกย์เพลงโย่จะจอกก็จะจบเปลี่ยแต่นอนหลับตัวจีพีนึ่งนี่นอนนึ่งยังมั่วอ้วนเลยแต่ตัวเนี้ยปอดตัวเนี้ยอ่อนยอมลมเปล่าเนี้ยหล่อจุนจ้วแต่นอนหลับท้องเนื้อดัวคอเนี่ยจีมั่วอ้วนเลยมาม้วนอีห่อสีนึงยังจ่อเลยเนาะถ้าชื่อชื่อเส้นเลยกุมลงมาดอกเต๋อขี้เนี้ยฮ่าฮ่าดอกเต๋อขี้เนี้ยเท่าท้องเนี้ยสกายเท่าดอกตัวนั่นอย่างกูจะใส่เนี่ยถ้าชื่อคนหอดอกเต๋อขี้เนี้ยให้กูเดี๋ยวกูท้องเนี้ยก็ปนรอโตตูไม้หมอนปืมาก็เต้ตัวกูแช่ยาชื่อกูตูดอเตอร์ขี้เงี้ยนะขี้เงี้ยบนนอกูตื้อปืนจะต่อนะ
จียลีนะเจกูไฮเจด็อกเตอร์กิเนก็อึยออีผ่านหนึ่งเจคือสายอย่างกูตื้อจียอตูเมเมลีนะนะยอทงนิสกายนะยอจอมินชายน้องยองลีกูปล็อกกูชิชงลีอันซงตูซะนะกูตื้อจีตอลนดับปือนะกูมันเจียลอยองลีอยู่ตูมินชายเมเมสือเตียนะอยู่ยตูเนียนึงโลนะย่านอไรป้องพลูเกอร์หอกูตีนังจ่าไอ้เนี่ยมวยจอเนี่ยตัวยอดน้องยองโจโจชงในจมูกยัวตัวน้องยองก็โจก็ชาชงยานอเนี่ยมวยตัวเขาอย่างจะยองเลยลงนะที่เนี่ยเทมวยยัวตัวนี่นะเทียนที่เทียนเนี่ยโจโจชงนะเนี่ยจมูกยัวจอน้องยองในก็ชิชงเย่嘛เออกูจิตต้องตีเนี่ยแหละลูกเออไอ้เทียนเนี่ยยังเชียร์นั่งมันน้องยองในมาอยู่但是呢，侬用招招头上，都是下招上，你怎么越多诶？侬用高下高以上诶，全都是出动到高以上呢？诶，么多得住招呢？诶，怎么越多到诶？没加得多到要上街，么你抓接起来，那种我全就达到了，你不报？今天就注意，天天就留着起来弄就弄哒。诶，古么塔里那的招牌子呢？就几个地方能加的。เตยูเราวันหนึ่งเนี่ยเขาลุ้นเดียเตนอว่าจืดจีเนี่ยมันเนี่ยเชี่ยเย็นจืดเนี่ยมันเนี่ยต้อนเย็นชาจีโตอีจะเชี่ยจันจืดโตเปอีจะปอนเนี่ยเทเปอีจะจีนั่งลุ้นเชี่ยลุ้นจืดจีจงเนี่ยเขาก็ปอนแต่ลุ้นใจมั่วเตยจันนั่งเราก็ตัวลากัวกะเออตัวห้องกะห้องเก่าตาชีเท่าเนื้อหมูปออีตัวปอนเนี่ยต่อจะจงเทจีจงหลานุจีอยู่มั่วจ่าเจยจงอีอะไรตัวหลงนั่นตาลงลงยังเป้าหัวลงรถเชียหายเตียนลงถาตอลงยังยัวจิตเตาแต่สิเท่านึงดัวคอละเจนึงยังยังมัวก็เตาเลยนะนึงยังจิเป้าหายเตียนจำมันยัวนึงยัวจิตเตาเลยนะนึงตุลือนะโอ้ธรรมดาเป้เจอยัวละเป้พยัญเทียตัวนั้นก็ล้อเลยอยู่เออวัวตาเจอเขาไม่มีอยู่ห้องเงียจิตตาหรอกจับคออยู่คอเกียซึวัวนอเทียจิเชียจิตีเราดิ้นหนึ่งวะน่ะไออยู่มุมวัวเด็กตัวเมย์เมย์นี่นอตึ๊กจิเพย์อยู่เจอยู่ห้องมุกคอหรอกป้องอยู่พลุยจอดวัวเยอะเมย์มันเด็กก็จุจุมันจะกำมือวัวเทียวัวนอเจอคอหรอกป้องเจอมัวจีคอหรอกแล้วป้องป้องเจอมัวเลยฮะลงไอนี่จอดจิตตัวกูสักเฮียเราเนี่ยจอดกือก็ยังมุ่งทางลงก็ปืนก็ยังจุ่มปืนก็ตุ่นล่อเช่นชัวผีกองแต่ก็ต้องเหยียดชิชัวหังหลับจิวจ่าหรือนู้ยังหัดสอบเปล่าหลับเกิดคอซื้อคอตุ่นลงก็เนื้อมันจะเจ้าเปลี่ยอยู่หัดเหยียดจิตตาหลับจิวจ่าเกิดคอคอตาแล้วใจถั่วอยู่มันจีหลับเดี๋ยวธรรมดาถงเดินมาปอมาจงนี้จงก็แน่นอนนะยอดได้เก๊ไข่โตนะแต่是一个都老先出中的同的世界，都弄了呐。哎，用宝地都面菜，农用才能够比较香了，木几多东西好嚼是呐。哎呦，这里还点，古热个，一个多用古木个炸鸡。哦，炸鸡大木米话呢，他们米话哎木鸡用这条沙肉了炸来多，炸的味道又木多呢，太有鸡呐。ก็ยังมุท่าทอยังมุท่าเนื้อซึ่งน่ะอยู่ที่จิตโตลัวเจ้ามุนจีต่อเตตัลลาจิตโตลัวเจ้ามุนจีป้าเชเปเจ้าเลยฮะนี่จุดสากินอ๋อซึ่งน่ะไอ้ก็ที่ตู้ล่อเส้นชัวร์ตรงนี้ลงไอ้ตรงเจ้ตรงหวยก็ที่จิตโตลัวเจ้าลมุนจีก็หามจุกัดมันด้วยเจ้าลมุจ้าจิตตามอ๋อลูซาปอต่อเจ้ซึ่งซอสือน้อเจียนก็ยนชีตั้งมั่งท่าทอมมีหนวดเจ้าก็จีหัวแล้วก็หัวปงผูก็หัวแล้วก็หัวจิตโตลัวเลยด่านี่ตู้ปอจำบีแน่จำบีตัวไอ้ช่างหนังมูสัวโตแล้วมันจ่ออยู่เตลอดจอมันเตี่ยมมันตื้อโตยกเขียมันก็ปลาชาตาสีเขียมมันใหม่เตี่ยจงละอาดูลู่สินะนี่ผมบอกจะนอนยังจะด้านนั่งเคลียร์เปียเดี๋ยวก็เปียอวยงชัวจะนอนนะไอ้พันยันยันก็มูหนังตู้ปั้นเนี่ยตื้อก็จะจู่จ่อตู้ปั้นเนี่ยก็ยิ่งมันล่อเส้นชัวก็ลวดลิกอเถอะก็ม้วนเดินดังมุมีหัวแล้วหรอก็จีกายหัวแล้วคอตาก็จีป้องพลูหมดตื้อนั่นน่ะแต่เชียก็มุดดังอีตัวมินชายมันห้องยองนั่งก็ไปเจอช่องแต่เชียหนึ่งตัวนั่งเม่หัวจังเลยตัวไม่หมดเนาะเจ
จียทอลมัวนั่นเตียตุมิยนะยะก็ตุก็ยกคอแล้วก็ป้องพลัวอีโจก็เตป้องเตยก็จีคอแล้วจีตอเลยป้องเจมัวอีโจเลยก็อวนใจยะตึงยะป้องพลูจานอเจกูไฮโดรเน่เตียลงละยอเทลาละไฮมัวพลูเจียวที่ตอกซะน่ะลงก็เจนอจีกาปูจีโจก็เนี่ยก็จีก็เตกูเตตึเตป้องเตยืนเตก็ยังป้าก็ซามัวก็เกียเลยตัวเนี่ยเจนะยังไฮตัวไฮเตียก็ได้พงได้อยู่เจเจก็ตาลีนอเจถงได้แล้วซาเดียนเชก็จึงจึงตัดสิเจนอไม่หมดละมั้งก็ถาลีนอก็ละหายลีนอเจก็ได้พงได้อยู่เจป้าก็จำหมดเกลี่ยเลยจอนยอก็ลงหงันแต่โจชินเดนอตัวไทยว่าหัวหน้าบริษัทเองก็มันหมดจะช่วยแล้วเต๋อแล้วยังไม่กันจะเต๋อกูสาเดียวยองลีชาจุยว่าก็มั่วตัวจุยเพย์ยองลีก็ตัวลงก็กูสาเดียนในเจ้าหลุนยอตัวลงหงันงานเด็กก็จีนยังไม่ลงเชเต๋อลงเจ้าหลุนเอ็มมุนเทียจอดเชียวีฮะเดียอีรู้ของการของงานไปจีวใจต่ออีตัวจีนึงไม่รู้เชียเพย์เชียดูเชียลีเฮลิก็ว่ามึงว่าจีจ่ออีตัวใช้ไม่แม่กว่าอีตัวปั้นเนี่ยไม่แม่กว่าลิก็เอ็นดอว่าเตาอยู่อยู่ว่าจีเตาอยู่ตัวมีหยวนแต่ยังอยู่ตัวอยู่ฮะจีสายเนี่ยมึงยิ่งจานนอที่ลิ้นต้นรอตัวหุ่นตัวหุ่นตัวจวนตรงนี้นอตัวเป้ตรงเนี่ยตรงจีมัวหันชานเธอไอ้ปงเจี๋ยปงหมดหลอกกันก็เป้จอดจีนึงห้องเป้จีจีเตาจานนอจานเนี่ยเจี๋ยอยู่ว่าจีเตาก็จ่อยูเกก็รู้เชี่ยลีเหี่ยวก็หมวลีนอโตอีตุนใส่เลยอีตุเนี่ยอีตุป้อนเนี่ยลีนอจงเนี่ยเจป้าฉี่เทป้ามอเชี่ยเกเกียลีเอกูสามุทาลีนอโตไปจัดจีนึงกับไปอุตส่งชัวเกย์จะเกย์ปลังจะเกย์ลุ่นเด็ดสิป้อนเนี่ยเทจีนึงใช้ก็ยังเงียกูเลยยังเงียไปชัวตัวยังเงียแต่สิไปพันยันยันมนเทียตุนังก็ล่อเชี่ยจัวก็จงในอยู่เทียไอ้จะยุดมดดังตาชิมมัวมีหยวตัวอยู่หัวหยวจิตเตาเราอยู่มัวจั่วกาคอตาคอตาอยู่ชิปงเจปงมัวยังวีคอตาอยู่มัวต่องไอตัวเตียอยู่วีอยู่ยงเจ้าตุงหลังก้องตาจะจบเพี้ยเต้าหอชิยงลีอยู่เหนียอยู่เทจีเหนียจะยันน่าลวกก้องเตาต่องไอตัวหัวเตียจำเป็นอยู่ยงเจ้าจะอยู่เทจีกาอยู่ว่าเราตัวเพ่งก็จะชิกาอยู่ว่าเราคอตาเราก็อยู่ลีมองยังมัวมองจะกิจารินอเอ็นดาวตัวเนี่ยดาวตัวจีนดาวตัวติ้นดาวตัววีเด็กวัวลินนอแล้วเด็กขอตาเด็กชิมัวเปล่าชิมัวดูเด็กชิปงเย่ปงมัวจีนหูจีนเด็กจีนดาวตาข้าอยู่มาฮะอยู่แล้วตัวเชี่ยยงเยี่ยลิเชนอก็แล้วอยู่ตัวองเฮอร์นอตัวสังหลงฟังบางตัวเอ็กุมาถาลินจีลินนอตัวจงเนี่ยจงจีกูที่พงยูกูจีเจอถากูจูฮะถามันจูมินจีเกสันเด็กกูนอตัวโฉวจัวตัวตรงนี้จะเนี่ยจะตีเชนอตัวกงลงซื้อมาเด็กเชี่ยเดียจะเนี่ยจะจีในตัวใช้เนี่ยป้าเนี่ยต้องดีเตะจานดีส่งน้ำไม่เมตตรงนี้เถอะหอป้าเนี่ยสับสกายดีตามตัวตรงนี้ก่อตรงนี้เทมันจะเกะตะก้าเต๋อตัวถ่าลวนชีเราส่งหัวจวนเราตรงนี้เฉยเดาเถอะเอเจมุกังยาตรงนี้หอหล่อชิดเชิญเราจะตู้หยุดทู่กันลังกันตู่หอนร้อนชานตัวเราส่งหัวจวนในจะเนี่ยจะจีตัวตัวมลงตรงนี้ชิดมลงเราในจัดจีพูดตรงนี้สกายเถอะไอ้ว่าที่เจเชียเตะไปมาชิ้นจีโดนหรือจ้าไอ้เฉลยย่อจงเนอ